28. 숙, 축 잘, 숙, 오랠, 숙, 별자리, 숙 집에 사람이 많이 묵으며 자니 잘, 숙 또 자는 것처럼 오래 머물러 있는 별자리니 오랠, 숙, 별자리, 수 숙식, 숙원, 숙환, 성수 줄어들, 축 실은 잠재우듯 눌러두면 줄어드니 줄어들, 축 축도, 축소, 축약, 감축 축rt, 축격, 축복 축ärt, 축하, 축하지Go 다음 영상에서 만나요.